이상일 용인특례시장은 지난 30일 수지구 동천동 목양교회 안 숲속 작은 도서관 재개관식에 참석해 시의 지원으로 리모델링을 마치고 새롭게 문을 연 것을 축하하고 시설을 둘러봤습니다. 이날 행사에는 이상일 시장과 용인시 작은 도서관 협의회 관계자, 도서관 이용자 등 시민 70여 명이 참석했습니다. 이 시장은 목양교회 숲속 작은 도서관은 시의 평가에서 6년 연속 A등급을 받을 정도로 운영이 잘 되고 있는데 오늘 재개관을 계기로 더 많은 분들께서 이용하시길 기대한다고 말했습니다.